남극 스피드런 강좌 4-2강 시작하겠습니다. 제가 방금까지 강좌를 찍다가 중간에 컴퓨터가 꺼져서 다시 강좌를 찍어야 되는 상황이라 조금 많이 슬픈데 그래도 이제 다시 열심히 찍도록 하겠습니다. 일단 강의 계획에 대해서 변경 사항이 조금 있는데 제 강좌 같은 경우에는 수익을 창출할 목적이 없거든요. 그래서 이제 유튜브 들어가 보시면 광고가 뜨는 걸 확인할 수 있는데 제가 나중에 알아보고 광고를 제거하는 방법을 찾아보고 그거를 적용시키도록 할게요. 그리고 이제 피드백이 들어온 것 중에서 마우스 포인터가 잘 안 보인다고 피드백이 들어와가지고 제가 잘 보이도록 크기도 키우고 색깔도 입혔거든요. 네, 이 부분 이제 잘 보이실 거고 저번 강좌에서 4-1강에서 이 캠프에서 빈슨산 구간까지 시프트락을 어떻게 활용할 수 있는지 제가 가르쳐 드렸죠. 이번에는 이제 빈슨산에서 3캠프까지 4-2강에서는 내리막 돌출 가속이라는 개념에 대해서 자세하게 설명해 드릴 거예요. 여기 사진을 보시면 좋은데 빈슨산부터 3캠프까지 내리막이 굉장히 많거든요. 근데 이제 그 내리막이 일직선 내리막이 아니라 이렇게 울퉁불퉁한 내리막이거든요. 근데 이제 이걸 그대로 똑같이 걸어서 내려가시면 감속이 너무 심해요. 근데 이제 여기를 감속 없이 빠져나가려면 돌출 구간을 사용하면 해당 구간을 미끄러지듯이 내려갈 수 있거든요. 이거를 어떻게 하냐? 지금 여기 초록색깔 점 보이죠? 이 부분, 이 부분, 이 부분. 이 초록색깔 점 부분으로 점프를 하시면 캐릭터가 튕겨져 나가거든요. 그걸 사용해서 미끄러져 가면서 갈 수 있어요. 이렇게 캐릭터가 오다가 점프를 해서 이 돌출 부분을 밟게 되면 캐릭터가 앞으로 날아가거든요. 그러면 이제 그 힘을 이용해서 앞으로 날아가다가 이제 중력 때문에 아래로 떨어지니까 여기를 밟게 되겠죠? 그러면 이제 여기를 밟고 또다시 이 돌출 부분 때문에 앞으로 날아가거든요. 그러면 똑같이 이쪽으로 떨어지고 또 앞으로 날아가고 이쪽으로 떨어지고 여기서 또 앞으로 날아가서 여기까지 엄청 빠르게 미끄러져서 내려갈 수 있거든요. 이때 이제 가속이 엄청 빠르고 이때 데미지가 거의 없거든요. 그 이유가 뭐냐면 이렇게 한 번에 점프해서 가시면 추락할 때 받는 데미지가 크거든요. 근데 이제 이렇게 미끄러져 가면서 내려가시면 짧게 추락을 하기 때문에 굉장히 데미지가 들어가지가 않아요. 근데 이제 본인이 이렇게 미끄러져 가는 방법이 어렵다 하시면 그냥 점프하신 다음에 회복하시는 거, 이 방법을 추천드려요. 둘 다 괜찮은 방법이거든요. 그러면 이제 강좌 시작하도록 하겠습니다. 이제 구간별 설명 시작하도록 하겠습니다. 일단 저번에 빈슨산까지 왔죠. 요렇게 빈슨산까지 일직선으로 와서 여기 빈슨산 오른쪽 벽면을 따라 이렇게 직진으로 와서 여기 이쪽 부분, 이쪽이 투명벽이 있거든요. 여기까지 인코스로 오시면 되고 여기서부터 이제 길이 3가지가 있는데 파란색 길부터 보시면 되거든요. 이렇게 가셔서 여기 보시면 초록색이랑 흰색 이 경계선 따라 이렇게 인코스로 쭉 가시면 됩니다. 그리고 두 번째로 이 빨간색, 이게 조금 더 타이트하거든요. 여기 이 구간의 가운데쯤, 이 가운데쯤에서 점프해서 이렇게 내려가시면 이 파란색보다 더 빨리 도착할 수 있겠죠. 그리고 이제 마지막으로 이 초록색 같은 경우에는 무적 아이템을 사용하신 상태면 사용할 수 있는 지름길인데 여기서부터 여기까지, 여기까지 도착을 한 다음에 여기서 추락을 해요. 여기서 추락을 하면 여기 도착을 하거든요. 그러면 여기서 얼음 사다리로 진입을 바로 하시면 됩니다. 네, 이거는 이제 위에서 본 모습인데 이렇게 가셔서 초록색과 흰색의 경계선으로 가셔도 되고 아니면 중간쯤에서 점프해서 내려가셔도 되고 무적을 사용한 상태면 초록색 길을 따라서 여기까지 오셔가지고 아래로 추락하시면 더 빠르게 갈 수 있죠. 기록을 찍을 때는 저는 이제 초록색 길로 가는 편이에요. 그리고 이제 여기 얼음 사다리로 대각선으로 진입한 다음에 여기서 대각선으로 탈출하시면 되는데 이때 이 마지막 얼음 사다리 구간 있죠. 이게 오른쪽으로 가속을 받고 있거든요. 그래서 여기서 살짝 걸으셔도 돼요. 여기서 이제 대각선으로 탈출하고 여기까지 직진하시면 되거든요. 여기가 어디냐면 다음 사다리 구간 왼쪽 부분이거든요. 여기까지 직진. 그리고 여기까지 직진을 하신 다음에 여기서 대각선 진입, 대각선 탈출, 또다시 대각선 진입하고 여기서 오른쪽으로 쭉 붙어서 가시고 대각선 탈출, 대각선 진입, 여기서는 오른쪽을 밟고 있죠. 근데 여기서는 이제 왼쪽을 밟고 있다가 대각선으로 탈출. 네, 이렇게 오시면 되고 여기까지 오셨으면 여기 다음 구간까지 일직선으로 쭉 가시면 되거든요. 여기가 어디냐면 여기예요. 여기. 근데 이제 여기서부터 이제 사다리 탈출하시고 여기까지 일직선으로 그냥 점프하듯이 그냥 쭉 가셔도 되거든요. 근데 이제 이 초록색 방법이 있거든요. 여기 초록색으로 가셔가지고 여기 빨간 봉 있는 부분 여기까지 가셔서 여기서 미끄러져 내려갈 수 있거든요. 제가 방금 말씀드렸던 이 방식 사용해가지고 이렇게 미끄러져 내려가셔서
여기까지 도착하시면 됩니다. 그리고 여기까지 도착을 하셨으면 여기서 이제 이렇게 돌아서 가는 게 아니라 여기서 바로 점프해서 이쪽으로 가셔야 더 인코스고, 이제 여기서 이쪽 부분이 지금 투명벽이 있거든요. 그래서 이 투명벽 따라 인코스로 올라가시고 여기서 이제 투명벽에 붙어서 이렇게 쭉 직진하시면 됩니다. 이렇게 크게 돌아서 가시지 마시고 투명벽에 딱 붙어서. 그리고 이제 여기가 그 투명벽 모서리 부분이거든요. 여기서부터 여기까지 쭉 직진을 하시면 되는데, 여기가 어디냐면 여기거든요. 여기 흰색과 초록색 경계선 이쪽 부분까지, 저쪽 부분까지 직진을 하시면 되는데, 이때 직진하실 때 여기 이 바위 있죠? 이 바위의 왼쪽 부분, 이쪽 부분, 여기를 붙어서, 여기에 붙어서 가셔야 돼요. 여기까지 직진 하시고 여기서 이 경계선 따라 인코스로 가시다가 여기에 투명벽이 있거든요. 그래서 이렇게 살짝 벌어지다가 이렇게 투명벽 따라 인코스로 가시면 됩니다. 그리고 이제 여기서부터는 이렇게 절벽을 내려가셔야 되는데, 절벽을 내려가는 방법이 있고, 만약에 무적을 사용하셨으면 바로 이렇게 점프해서 갈 수 있죠. 앞쪽으로 무적을 사용해서 여기 쭉 직진하는 방법부터 보여드릴게요. 어디까지 직진을 해야 되냐, 여기거든요. 동굴 입구의 왼쪽 부분, 이쪽 부분까지 직진을 하시면 돼요. 네, 여기서 이렇게 쭉 직진하시고, 그 체크 포인트를 만약에 생략하셨으면 이 빨간색 길로 가시면 되고, 체크 포인트를 밟으셨으면 이 초록색 길로 가시면 되는데, 이 중간중간 얼음 구간 있죠. 이 얼음 구간 중에서 앞쪽으로 가속되는 얼음 발판이 있거든요. 중간중간에 그런 가속 발판을 밟아주시면 더 기록이 줄어들 거예요. 여기도 마찬가지예요. 여기서도 이제 가속되는 발판들이 중간중간에 있는데 걔네들을 섞어서 직진하시면 더 빠르게 도착할 수 있거든요. 네, 여기까지 도착하시면 되고, 네, 무적을 사용한 방법은 이렇게 하시면 되고, 무적을 사용하시지 않으셨으면 이렇게 이제 본인 기술로 내려오셔야 되는데, 이 구간이 굉장히 지름길이 많거든요. 근데 이제 그거를 제가 모두 다 설명해 드리기에는 이게 좀, 네, 현실적으로 부족한 부분이 있어서, 힘든 부분이 있어서 제가 4가지 정도의 길만 소개를 해드릴 건데, 이 길들을 가지고 이제 이 기본적인 길들을 가지고 스스로 새로운 길들을 뭐 조합해서 만들어내실 수도 있을 거예요. 일단은 이 빨간색 길이 가장 기본이 되는 길인데 이거부터 보여드릴게요. 일단은 여기 가장 위쪽에 언덕에서 내려서, 그러니까 걸어 내려오시지 마시고 점프해서 여기까지 오셔요. 그 다음에 여기서는 점프하시지 마시고 그냥 걸어서 내려오셔요. 네, 왜 그런 거냐면 여기서 점프해서 내려오는 이유는 여기 마찰력을 없애기 위해서고, 여기서는 이제 점프를 하지 않는 이유가, 점프를 하면 이렇게 쓸데없는 경로가 생기게 되거든요. 여기서는 어차피 마찰력이 없기 때문에 그냥 걸어서 내려오시면 돼요. 그 다음에 이제 여기까지 도착을 하셨잖아요. 여기서 그냥 걸어서 내려오시는 방법도 있고, 아니면 살짝 뒤에서 점프해서 이렇게 이쪽 발판까지 밟는 방법이 있거든요. 둘 중에 이제 좋아하시는 거 사용하시면 되는데, 점프해서 이쪽 발판을 밟는 게 약간 더 빨라요. 그 다음에 이제 여기까지 도착을 하셨으면 여기서 이쪽 방향으로 떨어지시면 되거든요. 이쪽 방향으로 떨어지면서 그 화면을 꺾어요. 그럼 여기에 도착을 하거든요. 이렇게 여기 도착을 하시면 되고, 여기 도착을 하셨으면 이쪽으로 추락을 하시면 되거든요. 이쪽으로 추락을 했으면 이제 체력이 별로 없을 거거든요. 여기서 회복을 하시면 되고, 이렇게 발판 따라 가지고, 발판 따라 내려가시고, 이쪽 발판까지 밟으시고, 그리고 여기서 여기까지 살짝 걸어갈 수 있거든요. 네, 여기까지 걸어가시고, 이제 여기서 어떻게 가야 되냐, 여기가 중요하거든요. 여기가 지금 돌출 부분이에요. 여기서 추락을 할 때 여기 있는 돌출 부분을 밟으시면 여기서 날아가요, 캐릭터가. 여기서 떨어지면서 캐릭터가 팅 하고 날아가요. 이걸 사용하시면 더 빠르게, 네, 추락을 할 수 있겠죠. 그리고 이제 초록색 부분을 보시면 되는데, 이게 빨간색 경로가 이제 기본 길이고, 이 초록색은 기술을 약간 추가한 건데, 이 발판 있죠. 이 발판의 중간쯤에서 점프하시지 마시고 그냥 걸어서 내려가면 되거든요. 그냥 여기서 걸어서 내려가요. 그 다음에 여기를 밟으시면 되거든요. 본인이 이제 실력이 조금 더 좋으시다 하시면 여기쯤에서 걸어서 내려가서 여기를 밟으시면 돼요. 그러면 이제 이 경로가 단축이 되겠죠. 네, 이런 방법이 있고, 그 다음에 이제 보라색 방법을 보시면 되는데, 여기까지 오는 건 똑같고, 여기서 여기 첫 번째 밧줄을 밟으시면 되고, 그 다음에 첫 번째 밧줄을 밟고, 네, 여기서도 이제 걸어서 내려가서 여기서 두 번째 밧줄을 밟고, 여기서 또 똑같이 걸어서 내려가셔서 이 구간 있죠. 이 구간이 좀 푹신푹신하거든요. 근데 이제 여기서도 돌출 구간이 굉장히 많아요. 여기도 이제 돌출되어 있고, 여기도 돌출되어 있고, 여기도 이제 돌출되어 있는데, 이 3가지 돌출 구간을 잘 사용하시면 엄청 빠르게 내려가실 수 있거든요. 여기서 팅, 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 팅 하고 엄청 빠르게, 네, 가속 붙어서 이런 식으로 빠르게 내려가실 수 있어요.
그리고 이제 마지막으로 이 파란색 길을 보시면 되는데, 이 파란색 길은 그 추락 저항을 사용하셔야 되거든요. 추락 저항을 사용하셨기 때문에 이거를 굳이 밟을 필요 없으시고 여기 언덕에서 바로 이쪽으로 착지가 가능하거든요. 네, 이쪽으로 착지를 하신 다음에 여기서 그 점프를 하셔가지고 여기를 밟으시거나 아니면 여기도 가능하거든요. 둘 중 좋아하시는 거 밟으시면 되고, 여기 밟으셨으면 여기서부터 여기로 바로 추락해도 살거든요. 네, 여기까지 추락하시면 되고, 이제 여기서 여기 이건 좀 과장해서 그렸는데 살짝 이쪽쯤까지 네, 바로 내려오시면 돼요. 이때도 마찬가지로 그 돌출 구간에 대한 그 가속을 사용하면 훨씬 빠르게 내려갈 수 있겠죠. 그리고 이쪽 구간에서 그 걸어서 내려가는 방법이랑 점프해서 내려가는 방법이 있다고 했잖아요. 근데 이쪽 부분에 대해서 그 사람들이 그 실수를 많이 하길래 이 부분을 따로 또 제가 사진을 찍어 놨거든요. 일단 빨간색 부분을 보시면 여기서 정확하게 45도 각도로 그 걸어서 내려갈 때 45도 각도로 걸어서 내려가야 되거든요. 30도로 내려가시면 안 되고 60도로 내려가시면 안 되고 정확하게 45도로 내려가시면 되고, 만약에 이제 걸어서 내려가는 게 아니라 점프해서 내려가고 싶다 하시면 살짝 뒤에서 여기서부터 점프해서 발판을 밟으시면 돼요. 네, 이거 중요해서 한 번 더 보여드리는 건데 빨간색으로 가시면 안 되고 네, 보라색으로 가시면 안 되죠. 정확하게 이 초록색으로 45도 각도로 가셔야 되고, 만약에 본인이 좀 소극적으로 이렇게 주황색으로 한 30도로 가신다 하시면 이쪽 발판을 밟거든요. 근데 이쪽 발판을 밟으시면 안 돼요. 그리고 파란색으로 가시면 그 파란색은 좀 괜찮거든요. 그게 이유가 뭐냐면 여기 땅으로 추락할 것 같긴 한데 이렇게 추락을 하다가 화면을 살짝 꺾으면 여기를 밟을 수 있거든요. 네, 그래서 이제 이 구간 같은 경우에 초록색으로 가거나 아니면 이제 파란색으로 가거나 네, 둘 중 하나를 선택하셔서 내려가시면 됩니다. 네, 이거 위쪽 부분은 그 신경 안 쓰시면 되고, 여기서 보여드리고 싶은 거는 이쪽 구간이거든요. 이쪽 구간에서 이제 아까 보여드렸던 이거 있죠? 이거를 사용하라고 해당 사진을 보여드리는 건데, 여기서 여기를 밟고 튕겨져 나가서 여기까지, 여기도 마찬가지로 여기 또는 여기를 밟고 튕겨져 나가서 네, 이렇게 빠르게 탈출하시면 됩니다. 그리고 나서 이제 절벽을 완전히 내려오셨으면 여기 체크포인트 부분까지 일직선으로 가시면 되고, 그 다음에 이제 여기 동굴 입구까지 쭉 직진하시면 됩니다. 여기서부터는 이제 다음 강의 때 말씀드릴 거고, 그러면 여기까지가 구간별 설명이었고 제가 달린 영상을 보여드리도록 할게요. 네, 여기서 8분 13초를 보시면 되는데 8분 13초에서 네, 여기서 빈슨산에서 출발했죠. 빈슨산에서 출발해서 이 투명벽 구간까지 오고, 여기서 길이 세 가지라고 했죠. 이쪽으로 가는 길이랑 이쪽으로 가는 길, 그리고 무적 사용해서 이쪽으로 가는 길, 세 가지인데 먼저 첫 번째 방법부터 보여드리면 네, 이렇게 이 경계선 따라 잘 가고 있죠. 근데 여기서 중요한 게 방금 보시면 이쪽도 그 돌출 구간이 있거든요. 근데 이쪽 벽면의 돌출 구간은 앞쪽으로 가속이 되는 게 아니라 왼쪽으로 가속이 돼요. 그래서 돌출 구간을 밟지 않도록 조심하셔야 돼요. 지금은 제가 실수로 밟은 거예요. 네, 이렇게 대각선 진입, 대각선 탈출 하시면 되고, 두 번째 방법 보여드릴게요. 이 영상에서 15분 42초 여기서 내려가셔서 이 중간쯤에서 점프해서 이렇게 내려가시면 훨씬 빠르죠. 네, 대각선 진입, 대각선 탈출 이렇게 하시면 되고, 다음으로 세 번째 방법, 무적 사용한 방법인데 8분 15초 여기서 네, 아래로 내려가시지 마시고 여기서 얼음 사다리 구간으로 낙하 하시면 네, 됩니다. 이렇게 하시면 되고, 이제 여기 얼음 사다리 구간 탈출하셨으면 그 직진하라고 했죠. 직진. 네, 여기까지 직진. 사다리의 왼쪽 구간까지 직진하시면 되고, 이제 여기서 이거를 보시면 좋은데, 이 영상에서 48초 네, 이렇게 지금 대각선으로 진입하고 있죠. 대각선 탈출, 대각선 진입. 여기서 오른쪽에 붙어서 가고 있죠. 여기서도 오른쪽에 붙어서 가고 있고, 대각선 탈출, 대각선 진입, 대각선 탈출.
네, 이렇게 가시면 됩니다. 이렇게 가시고 여기서 방법이 두 가지라고 했죠. 여기까지 그냥 점프해서 쭉 일직선으로 가는 방법하고 여기 빨간색 표시까지 가서 그 미끄러져 내려가는 방법, 이렇게 두 가지가 있다고 했죠. 일단 여기 미끄러져 내려가는 방법에 대해서 보여드릴게요. 9분 15초를 보시면 여기서 보시면 지금 돌출 구간이 굉장히 많거든요. 여기도 돌출 구간이고 여기 뭐 여기도 돌출 구간, 여기 얘네들을 이제 본인이 자유롭게 선택해서 그 미끄러져 내려가시면 돼요. 저는 이쪽을 사용했죠. 이쪽. 그리고 이제 아마 이쪽이나 이쪽쯤을 밟을 것 같은데 네, 이렇게 미끄러져서 내려가시면 됩니다. 그리고 이제 다음 방법으로 8분 55초. 여기서는 이제 사다리 탈출하시고 그냥 쭉 직진해서 그냥 점프하면서 쭉 직진하시면 됩니다. 네, 이쪽으로 갈 필요 없이 그냥 바로 직진. 여기까지. 네, 그리고 이제 여기서 이렇게 살짝 더 좁히면 좋은데 네, 이렇게 인코스로 가시면 되고 이 투명벽 따라서 쭉 일직선으로 여기서 이제 투명벽 모서리에서 화면을 꺾고 쭉 일직선으로 가시면 되고 여기 이쪽 가위 있죠? 여기 벽면에 딱 붙어서 일직선으로 가시면 더 좋아요. 네, 이쪽으로. 여기가 이제 인코스 구간. 이쪽으로 이제 인코스로 쭉 가시면 되고 이제 여기서부터 이쪽에 이제 투명벽이 있으니까 이제 인코스에서 살짝 벗어나서 이쪽으로 가시면 되고 네, 여기서부터 이제 절벽 구간이죠. 일단은 그 가장 일반적인 방법부터 보여드릴게요. 여기서 점프해서 내려가시고 여기서 이제 걸어서 내려가시고 여기서 걸어서 내려가시고 여기 밟고 여기서 치료하시고 여기서 여기까지 여기 돌출된 부분까지 추락. 네, 이렇게 이게 첫 번째 방법. 두 번째로 17분 33초 여기서 점프해서 내려가시고 여기까지는 똑같아요. 여기까지는 똑같은데 지금 여기서 여기까지 방금 보셨죠? 그래서 내려간 다음에 여기 중간 부분에서 지금 방금 제가 점프를 했는데 점프를 하시면 안 되고 그냥 걸어서 내려가면 되거든요. 걸어서 내려가서 여기 밟으시면 돼요. 그러면 이제 이 경로를 생략할 수 있겠죠? 이렇게 바로 왔으니까. 그 다음에 여기서도 네, 똑같이 돌출 부분 밟고 네, 앞쪽으로 이제 튕겨져 나가듯이 착지하시면 됩니다. 그 다음에 이제 이 영상 보시면 좋은데 이것보다 먼저 이거 먼저 보여드릴게요. 2분 1초. 네, 여기서 이거 똑같이 내려가고 여기까지 내려간 다음에 이번에는 밧줄을 밟아요. 밧줄을 밟고 그 다음 또 밧줄을 밟고 그리고 이제 여기서 회복을 한 다음에 여기 보시면 여기 돌출 구간이 굉장히 많거든요. 여기도 있고 여기도 있고 여기도 있고 여기도 있거든요. 얘네들 사용해서 미끄러지듯이 내려가면 좋아요. 네, 방금 여기 밟고 미끄러졌죠? 이렇게 네, 앞쪽으로 착지해서 쭉 가시면 됩니다. 그리고 이제 네, 이 영상 보시면 좋은데 이거는 지금 추락 저항을 사용했거든요. 추락 저항을 사용했으니까 이 부분은 밟을 필요 없고 바로 아래쪽으로 네, 바로 점프해서 바로 밟고 여기서 여기 밟고 여기서 바로 이쪽으로 그리고 여기서 치료를 한 다음에 네, 바로 이쪽으로 여기서 살짝 미끄러지듯이 내려가면 좋은데 조금 아쉬웠죠? 근데 이제 제가 아까 말씀드렸다시피 이제 만약에 이렇게 미끄러지는 걸 실패하셨으면 그냥 이거에 대한 대체로 점프를 해라라고 말씀드렸잖아요. 네, 저도 지금 방금 미끄러지는 걸 실패해가지고 그 점프하는 선택을 한 거예요. 네, 이렇게 하시면 되고 마지막으로 무적 사용해서 가는 방법을 보여드릴게요. 무적 사용하는 영상에서 9분 56초 9분 56초를 보시면
네, 이 구간부터 해가지고 여기서 바로 추락을 하시면 되고, 여기 체크 포인트는 생략하시면 되고, 이쪽 방향으로 계속 직진하시면 됩니다. 네, 이쪽 텐트 밟고 이 초록색 텐트 스쳐서 지나가고, 여기 얼음 발판 중에서 그 가속하는 발판 있으면, 이거 제가 실수했네요. 가속하는 발판 있으면 그거 밟으시면 좋고, 여기 동굴 입구까지 계속 직진하시면 됩니다. 네, 여기가 동굴 입구이거든요. 이런 직진에 대한 감각을 키우시면 좋아요. 네, 여기까지 직진하시면 되고, 네, 그러면 이제 네, 방금은 이제 무적을 사용해서 직진하는 걸 보여드린 거고, 이번에는 이제 절벽 내려와서 체크포인트 밟는 것까지 직진하는 거 보여드릴게요. 이렇게 노란색 텐트 옆으로 도와서 가실 필요 없고, 이거 노란색 텐트 위로 밟아서 여기 체크포인트까지 네, 직진해서 도착하시면 됩니다. 네, 여기까지 그 플레이 영상 보여드렸고, 이제 마지막으로 피드백 보여드릴게요. 왼쪽이 제가 달린 거고, 오른쪽이 다른 플레이어 분이 달리신 영상입니다. 여기서 시작을 해서, 네, 여기가 이제 투명벽인데 지금 많이 벌어졌죠. 여기까지 오시면 좋아요. 여기까지. 네, 여기는 뭐 잘 하셨어요. 네, 굉장히 잘했죠. 근데 여기서 대각선으로 진입하는 게 좋은데 살짝 정직하게 이렇게 진입하셨어요. 이거 대각선으로 탈출한 거 좋으셨고, 그러니까 이게 계속 양옆으로 약간씩 휘청거리죠, 캐릭터가. 그래서 대각선 진입한 거 좋았고, 대각선 탈출하신 거 좋았는데 조금 더 이렇게 그 타이트하게 가셨으면 더 좋아요. 네, 여기서도 지금 중앙으로 가고 계신데 살짝 오른쪽에 붙어서 가시면 더 좋고, 네, 여기서도 대각선 탈출, 대각선 진입하셨고, 여기서는 너무 정직하게 빠져나갔죠. 지금도 약간씩, 그러니까 직진을 하셔야 되는데 살짝씩 계속 그 꺾으면서 가고 계시죠. 휘청거리면서. 여기서 지금 걸으셨거든요. 이러면 감속이 심해요. 그 제가 아까 말씀드린 대로 돌출 부분 사용해서 튕겨져 나가듯이 내려가거나, 아니면 이제 그게 어렵다 하시면 그거에 대안으로 이렇게 점프해서 가시는 걸 추천드려요. 이거는 너무 느려요. 네, 너무 느리죠. 네, 여기 잘 가셨고, 여기서도 여기 살짝 벌어졌죠. 이쪽까지 가셔야 돼요. 지금 여기 살짝 벌어졌어요. 여기까지, 여기가 투명벽인데, 여기도 지금 여기까지 오셨잖아요. 여기서 방향 전환을 하셨어야 됐어요. 지금 이렇게 가고 계신데 여기서 이렇게 가셨어야 됐어요. 여기서도 여기를 밟으셨어야 됐는데 지금 이렇게 내려갔죠. 걸어서, 그리고 방금도 보시면 점프해서 내려가시면 되는데 지금 걸어서 내려가셔서 마찰력 때문에 감속이 심해요. 그리고 이제 내려간 다음에 지금 벽을 바라보셨거든요. 이런 자잘한 동작 없어야 돼요. 깔끔하게 그냥 직진만 하셔야 돼요. 지금 완벽한 직진이 아니죠. 살짝 오른쪽으로 붙어서 가고 있죠. 이렇게 가셔야 돼요. 이렇게. 이렇게 올라오시고, 네, 인코스로 안 가죠. 여기로 가야 되는데 지금 여기로 가고 있죠. 너무 널널해요. 네, 계속 널널하게 가고 계시고. 네, 일단은 여기까지 보도록 할게요. 제 영상 보여드릴게요. 여기서 이제 빈슨산 밟고, 여기 투명벽 구간. 네, 투명벽 구간에서 여기서 내려오시고, 지금 방금도 이제 해당 유저분은 여기를 밟으셨는데 저는 여기를 밟고 있죠. 이 거리가
크거든요. 여기가 훨씬 인코스니까 이쪽으로 가시는 게 좋아요. 네, 이렇게 쭉 가시면 되고. 네, 여기까지는 뭐 비슷하죠. 쭉 직진하시면 되고. 여기서 대학선 진입, 대학선 탈출. 이 오른쪽에 붙어서 가죠. 이 대학선 진입, 대학선 탈출. 그리고 여기서도 이제 그 직진을 그 양옆으로 안 흔들리고 굉장히 잘 하고 있죠. 여기까지. 그리고 이제 여기서 미끄러지면서 내려가기. 네, 이렇게 가시면 되고. 여기서도 인코스로 가시고, 여기 왼쪽에 투명 벽에 붙어서 가셔야 돼요. 그리고 여기서 화면을 꺾어야 돼요. 여기까지 가시면 안 돼요. 이렇게 가시면 안 되고, 여기서 대각선으로 바로 가셔야 돼요. 그리고 여기서도 여기 옆에 붙어서 가고 있죠. 그리고 이제 떨어질 때 걸어서 내려온 게 아니라 지금 점프해서 내려오고 있죠. 그리고 이제 직진도 정확하죠. 아까 전에는 여기 오른쪽으로 붙어서 가셨는데 이쪽이 직진이에요. 여기까지 직진, 여기. 그 다음에 인코스. 계속 인코스. 네, 이렇게 해서 이 절벽까지 도착하시면 됩니다. 플레이 영상 이어서 보도록 할게요. 일단 여기 점프로 잘 내려오셨고, 여기서 걸어서 잘 내려오셨고, 여기서 지금 45도로 내려가셨어야 되는데 30도로 내려가니까 이쪽 발판을 밟죠. 이쪽 발판을 밟으면 더 좋은데 여기서 심지어 멈췄어요. 네, 여기를 밟으셔야 돼요. 그리고 이제 그 첫 번째 밧줄을 밟으시고, 여기서도 점프해서 갔죠. 이러시면 안 돼요. 네, 여기서 스탑 딜레이 하시면 안 되고, 여기서 점프하시면 안 돼요. 그냥 바로 내려가셔야 돼요. 걸어서. 여기서 또 멈추고, 여기서도 점프해서 내려가시지 마시고 그냥 걸어서 내려가야 돼요. 그리고 이제 여기서도 지금 지금 미끄러져서 내려가야 되는데 그냥 걸어서 내려가고 있죠. 아니면 이제 그 미끄러지는 게 안 된다 하시면 점프라도 하셨어야 됐어요. 지금 하네요. 근데 늦었어요. 네, 이렇게 해서 여기까지 도착을 하셨고, 제 영상 보도록 할게요. 네, 여기서 내려오고, 네, 전 정확하게 45도로 내려왔죠. 그 다음에 이제 여기서 이쪽 밧줄, 첫 번째 밧줄 밟고 바로 걸어서, 점프 안 했죠. 바로 걸어서 내려오고, 여기서도 이제 점프 안 하고 바로 걸어서 내려왔죠. 그 다음에 이제 여기서 여기 밟고 지금 미끄러졌죠. 미끄러진 다음에 네, 계속 미끄러졌죠. 그 다음에 이제 일직선으로. 네, 제가 하는 직진들 보시면 양옆으로 안 흔들리죠. 이런 연습도 계속 하시면 좋고, 이제 제 영상 걸린 시간이 2분 27초고, 이제 해당 플레이 영상 같은 경우에는 2분 42초거든요. 이 두 영상의 차이가 15초가 차이가 나요. 많이 차이 나죠. 이번에는 뭐 크게 실수하신 것도 없고, 뭐 길도 이제 지름길 잘 사용하셨는데 중간중간에 스탑 딜레이가 너무 심해가지고 기록 차이가 심했던 것 같아요. 네, 여기까지 피드백 영상 보시면 되고, 네, 오늘 이제 말씀드렸던 주제, 내리막 돌출 가속을 이제 잘 활용해라. 이 부분 기억하시면 되고, 다음 강의에 대해서 잠깐 소개를 해드릴게요. 이제 다음 강의가 2캠프, 이제 3캠프에서 4캠프까지거든요. 여기서는 이제 그냥 쭉 직진만 하시면 되는데, 근데 여기서는 이제 어려운 길이 더 이상 없을 거거든요. 네, 다음 강의는 좀 쉬울 것 같아요. 근데 이제 여기서 어려운 길이 하나 있죠. 여기 점프 부스터 사용하는 이 길에 대해서 네, 설명드릴 거고, 그리고 나서 이제 또 마지막 4캠프 미로를 어떻게 가야 가장 빠르게 통과할 수 있는지까지 강의를 찍도록 하겠습니다. 네, 그러면 이제 오늘 강의는 여기서 마치도록 할게요.